މިގަޑި ފާހަގަކޮށްލައި މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ، މި މަހުގެ 3 ވަނަ ދުވަހު އިދިކޮޅު އެމްޑީޕީން ބޭއްވި ލޫޓުވައިފް މުޒާހަރާ ގުޅުވާ، އެ ޕާޓީގެ މެމްބަރެއް ކަމަށްވާ ފާތިމަތު ޒަހިއްޔާ އިތުރު ދެމީހަކު ފުލުހަށް ހާޒިރުވާން އެންގުން. މާލޭ ގެތަކުގެ ނަންބޯޑު އާއްމުކޮށް ފެންނަ ގޮތަށް ބެހެއްޓުމަށް މާލޭ ސިޓީ ކައުންސިލުން އެންގުން. ޙައްޖުވެރިންގެ ކިބާގައި ޞިއްޙީ ގޮތުން ފުރިހަމަވާންޖެހޭ ޝަރުޠުތަކާ ބެހޭގޮތުން ސައުދީ އަރަބިއްޔާގެ ސަރުކާރުން ނެރެފައިވާ ސާކިއުލާއަކީ އާ ނިންމުމެއް ނޫން ކަމަށް އިސްލާމިކް މިނިސްޓްރީން މިއަދު ބުނުން. މީގެ އިތުރުން ޓޫރިޒަމް ދާއިރާ ބަލާއިރު، ޒިޔާރަތްކުރާ މީހުންގެ އަދަދާ ލިބޭ އާމްދަނީއަށްވުރެ ބޮޑަށް އެއީ އިންސާނިއްޔަތުކަން އެއްބައިވަންތަކޮށް، ދުނިޔޭގަ އަމަން އަމާންކަން ގާއިމްކުރުމަށް މަގުފަހިކޮށްދޭ ބާރެއްގެ ގޮތުގަ ދެކެންޖެހޭ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ހާއްސަ މަންދޫބު އަދި ކުރީގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު ޙަސަން ވިދާޅުވި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.